단복 입었네. 잘 맞아? 네. 얘 항상 조심하고 올라가지 않게. 이거 잘못 맸잖아. 아, 제가 할게요. 단복은 함부로 막 하면 안 돼. 어때? 촌빨 낭낭한 단복 입은 소감이. 단장 은근 흘리고 다니는 거 알아요? 이런 거 잘못하면 오해한다고요. 왜? 오해했냐? 여친은 이런 거 완전 싫어할걸요? 그래, 그럼 네가 하든가. 단복 망치지 말고. 해이야, 선호야. 연습복으로 다시 갈아입고 이것 좀 단상 위에 세팅해놔. 네. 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 네.